เกิดอีหยังขึ้น เป็นหยังน้องอาอายจึงโพสต์เคลื่อนไหวแบบนี้ ครูก็ซังคักซังแน่ ปานว่าเฮาจะเฮ็ดได้เวียกนี่นะ ว่าซั่น ศูนย์ กราบทักทายสบายดี FC ทุกท่าน FC เจบ่าวลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งไทยและก็ฝั่งลาว มาพบมาพ้อกันในตอนเช้ามื้อนี้ อากาศก็ค่อนข้างว่าดี มื้อวานนี้อยู่หม่องเจบ่าวลาว คือว่าฝนจะตก มืดฟ้ามัวดินเนาะ หลังจากที่ตะเว็นตกไปแล้ว มืดฟ้ามัวดินเลยปิ๊บ โอ้ย ก็ดีอกดีใจว่าฝนจะลงมาห่าใหญ่ว่าซั่น นั่งตั้งตารอคอยว่าจะไปก้านกบก้านเขียด เฮ็ดใดกินข้าวแลงแล้วล่ะ บึ้นหนึ่งฟ้าแจ้งจ่างปาง ฮ้ายกว่าพระอาทิตย์ขึ้นตอนกลางคืน พระจันทร์เต็มดวง เพราะมื้อวานนี้เป็นศีล 15 ค่ำแม่นบ่ท่านผู้ชมเนาะ โอ้โห มันก็เลยเฮ็ดให้เฮาคอยเก้อ และจนผ่านมาหลังจากที่นอนแล้วมื้อเช้านี้ประมาณ 3-4 โมงเช้า ก็คือว่าฝนตกอยู่เด้ ปอกแปก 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 ตื่นเช้ามามาเบิ่ง พื้นแห้งอาดซาดคือเก่า บ่เห็นแม้แต่ฝนเม็ดเดียว ท่านผู้ชมเอ้ย มันก็เลยเฮ็ดให้มื้อนี้ก็อากาศร้อนอีกแหละ ตอนเช้าๆ 8 โมงนี่กำลังเฮ็ดคลิปนี่ เบิ่งนี่ แสงแดดส่องมาใส่เฮือนนี่ ร้อนอีกแล้วคือเก่า ท่านผู้ชมเนาะ ทักทายสบายดีเนาะ บ่ว่าฝนจะตกหรือฝนบ่ตก ก็ให้ทุกคนระมัดระวังเอาไว้แน่ บางหม่องที่ฝนตกเพิ่นก็ดีอกดีใจเนาะ อากาศจะชุ่มชื่น ฝนตกฮวดใส่หมากม่วงน้อย มันก็สิเฮ็ดให้หมากม่วงจับดี ท่านผู้ชมเนาะ เอา กลับคืนมาสู่เรื่องราวเนาะ เรื่องหลักของพวกเฮา หัวข้อหลักของพวกเฮา ปกตินี่พวกเฮาจะเห็นน้องอาอายนี่เป็นคนที่บ่ค่อยออกมาแสดงเรื่องแบบนี้เนาะ เป็นคนที่มอบความสุขให้คนอื่น เป็นคนที่ให้กำลังใจคนอื่น เป็นคนที่คอยปลอบใจคนอื่นเนาะ น้องอาจจะบ่ได้ปลอบใจทางตรง ทางโกงเนาะ การที่น้องขึ้นไปร้อง ขึ้นไปรำ ขึ้นไปแสดงอยู่เทิงเวทีทุกๆมื้อ นั่นก็หมายความว่าน้องให้กำลังใจแหละ บางคนน่ะ คนทุกข์คนยาก คนทุกข์อก คนทุกข์ใจ คนขาดกำลังใจ ก็อาศัยเบิ่งคลิปของน้องอาอายนี่ ก็ให้ต่อเติมชีวิตไปได้ เฮ็ดให้มีกำลังใจสู้การสู้งาน ท่านผู้ชม มันเป็นลักษณะแบบนี้ได๋ เพราะฉะนั้นแล้ว ที่ผ่านมานี่เฮาบ่เคยเห็นน้องอาอายเคลื่อนไหวลักษณะแบบนี้ แต่ว่ามื้อนี้มันเป็นเรื่องอีหยัง อันนี้ หรือว่าคอนเทนต์ หรือว่าสร้างคอนเทนต์ หรือว่าสร้างเรื่องตลก ให้บรรดา FC แฟนคลับ ให้มีความตลกขบขันบ่ ท่านผู้ชมเนาะ นี่ น้องอาอายโพสต์เคลื่อนไหวตอน 11 ชั่วโมงที่ผ่านมา นั่นก็คือค่ำคืนที่ผ่านมานั่นเองเนาะ เจบ่าวลาวเห็นแล้วแหละแต่มื้อคืนนี้ แต่ว่าบ่ทันเอาออกมาเฮ็ดคลิป ถ้าเฮ็ดแล้วเฮ็ดเดิกเฮ็ดดื่นหลาย คนก็อาจจะบ่มาเบิ่งคลิป คนก็จะบ่สนใจเนาะ เพราะว่าช่วงนั้น ไผๆก็เบิ่งไลฟ์สดบ่ เบิ่งอันน่ะ น้องแสดงอยู่เทิงเวทีสดๆฮ้อนๆบ่ จะดีกว่าจะมาเบิ่งคลิปเดี๋ยวนี้ เจบ่าวลาวก็เลยเอาเลื่อนมาเฮ็ดตอนเช้านี้ เดี๋ยวจะอ่านให้ฟังเด้อ เบิ่งก่อน ครูกะซังคักซังแน่ งานน่ะ ซังปานเฮาสิเฮ็ดทัน ฮือศูนย์ ครูนี่หมายความว่าครูอยู่บนเวทีของเสียงวิหกบ่ หรือว่าครูอยู่ทางโฮงเฮียน ฮะ มันเป็นครูทางโฮงเฮียนหรือครูนั่น คนน่ะมากดใจให้น่ะ 4,000 กว่าดวงแล้วเดี๋ยวนี้นะ คนมาให้ความสนใจ คนมาคอมเมนต์ คนมาประกอบคำคิดคำเห็น 300 400 กว่าจะเข้า 400 แล้ว คนแชร์ไป 50 กว่าครั้ง ท่านผู้ชมเอ้ยเนาะ หลังจากที่น้องอาอายโพสต์ไปบ่ฮอดวินาที พ่อๆแม่ๆ FC น้องอาอายอยู่ทางแอฟฟ้าเข้ามาถล่มทลาย พากันมาประกอบคำคิดคำเห็น เดี๋ยวเจบ่าวลาวจะอ่านสู่ฟัง ว่าต้นปลายสาเหตุมันเป็นอีหยัง คนมาให้ความสนใจหลายแท้เนาะ คอมเมนต์แรก สู้นะคะ คนเก่ง โอ้ มีฮอดพ่อนกพงศกร พ่อนกพงศกรโพสต์ว่า ล่าสุด โพสต์ด่าครู ฮ่าๆๆ ต้องแม่นครูอยู่ทางวงแหละสู โพสต์ด่าครูแล้วว่าซั่น นกพงศกรว่า อุ้ย ฮักแพงก็มาอีก ฮักแพงก็มา มา อ้ายเฮ็ดสวยว่าซั่นเด้ อีหยังนี่ โอ้ มาอ้าย น้องอาอายนะ มาอ้ายว่าซั่น เฮ็ดซอย โอ้ มาอ้ายเฮ็ดซอย คือฮักแพงคือเอิ้นว่าอ้ายวะ มาอ้ายสิเฮ็ดซอย เฮ็ดเวียกหยังเนาะบัดนี้เนาะ หนูเป็นนักเรียน ครูสั่ง ต้องทำนะลูก ว่าซั่น เอามา เดี๋ยวอาทำซ่วย ว่าซั่นเด้ สู้ๆ นะ ว่าซั่น อ๊ะอายลูกพ่อนก ทำได้อยู่แล้ว ว่าซั่น สู้ๆ ค่ะ งานเฮาอาจจะเยอะกว่าเพื่อนคนอื่น เพราะเฮาบ่ได้เฮียนในห้องเหมือนเพื่อนๆ เป็นกำลังใจนะ โอ้ย ตามที่เบิ่งแล้วต้องเป็นครูอยู่ที่โรงเรียน ท่านผู้ชมเอ้ย บ่เป็นครูสอนเต้นสอนรำอยู่ในวงเนาะ ฮ่าฮ่า เข้าใจความรู้สึกเลย ว่าซั่น บ่มีสิทธิ์ศูนย์ ถ้าอยากได้ 3 ว่าซั่น สู้ๆ ครับ หลานย่าเก่งอยู่แล้ว สู้ๆ คนเก่ง ว่าซั่น ผู้ต่อมา ฮ่าฮ่าฮ่า เอ็นดู ว่าซั่น สู้ๆ คนเก่งของย่า คนเก่งจ่มให้ครูแล้วบาดนี้ ค่อยๆ ทำ เดี๋ยวก็เสร็จหนู เหนื่อยก็ลุกขึ้นมาเต้น ให้หายเหนื่อยก่อน แล้วค่อยทำใหม่ลูก สู้ๆ ฮึดสู้ ว่าซั่นเด้ ครูอยากเห็นอ๊ะอายจบแบบสำเร็จหลักสูตรค่ะ สู้ๆ คือกันเลยแต่กี้สมัยยาย คันได้การบ้านหลายยายกะสิจ่มให้ครูแบบนี้แหละ แต่พอจ่มออกมา พอฮู้ความ อ๋อ ที่เพิ่นสอน เพิ่นบอก แม่นความเพิ่น ว่าซั่นเด้ กะให้หมู่ซ่วยทำตั่ว สู้ๆ อีหล่า เก่งอยู่แล้ว สู้ๆ เด้อ เนาะ เอาไว้ส่ำนี้ อันเรื่องคอมมอกคอมเมนต์ เรื่องการประกอบคำคิดคำเห็น ถ้าตามที่ฟังเบิ่งคำคิดคำเห็นแล้ว เจบ่าวลาวก็เข้าใจว่าครูที่น้องอ๊ะอายหมายถึงนั่นบ่แม่นครูอยู่ในวง เป็นครูอยู่ทางโรงเรียนเนาะ ครูให้การบ้านอีกแล้ว น้องอ๊ะอายโพสต์ออกมานี่ในใจลึกๆ ข้อยก็เข้าใจว่าน้องอ๊ะอายบ่สูนแท้แน่นอน คืออาจจะเฮ็ดเป็นเรื่องตลกขบขันไป แต่ว่าสิ่งที่น่าสนใจคือบอสนก พงศกรเข้ามาคอมเมนต์ และมีฮักแพงจากสาวน้อยลำเพลินโชว์เข้ามาคอมเมนต์ว่า มา เอื้อยจะเฮ็ดซ่อย โอ้โห เป็นเรื่องที่น่ายินดีเนาะ บ่คิดบ่ฝันว่าน้องฮักแพงนี่นะ จะเข้ามาเบิ่งการเคลื่อนไหวของน้องอ๊ะอาย ท่านผู้ชมเอ้ย ปกติแล้วเขาอยู่สองค่ายสองวง ถ้าบ่โด่งบ่ดังแท้ๆ ก็บ่เข้ามาสอดส่องกันได้ แต่ว่าสองคนนี้เขาเป็นเพื่อนกันอยู่ในแอปฟ้าอยู่แล้ว น้องอ๊ะอายเคลื่อนไหว ถ้าเป็นสิ่งใดที่เอื้อยจะสามารถให้กำลังใจได้ เอื้อยฮักแพงก็จะเข้ามาให้กำลังใจทันที ถ้าเอื้อยถืกดราม่าหลาย น้องอ๊ะอายก็จะเข้าไปให้กำลังใจของเอื้อยฮักแพงทันที สองคนนี้เขาส่งสัญญาณหากันตลอด อันนี้มันเป็นเรื่องราวที่ดีเด้อ ท่านผู้ชม เฮ็ดแบบนี้ตลอดไปเด้อ ฮักแพงแล้วก็อ๊ะอาย เอา คลิปนี้ก็เอามาฝากมาต้อนกันเพียงส่ำนี้ การเคลื่อนไหวของน้องอ๊ะอายในค่ำคืนที่ผ่านมา ไผมีคำตำหนิติชม คำคิดคำเห็นก็สามารถส่งมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี บ๊ายบาย